자, 극한이라고 하는 것을 해보도록 하겠습니다. 함수의 극한 보시면요, 여러분. 극한이라고 하는 상황을 얘들아, 그러니까 이 극이 뭐냐면 극단적으로 무한히 보낸다. 뭐 이런 얘기야. 혹은 극단적으로 무한히 쪼갠다. 이런 말과 똑같아요. 그러니까 제한을 두지 않고 무한히 발생하는 함수의 값을 다루는 단원이에요. 극한의 종류는 크게 극한값을 나타낼 수 있는 수렴하는 상황과 발산하는 상황, 이렇게 두 가지가 존재를 한다는 거겠죠. 그래서 함수의 극한을 얘기할 때 첫 번째 상황인 수렴이라고 하는 상황에 대해서 한번 언급을 해볼게요. 뭐 이렇게 생긴 함수가 있습니다. 얘를 y는 fx라고 하는 함수라고 둘게요. y는 fx라고 하는 함수를 둘 때 이 점을 p라고 잡아놓고 얘를 a, 얘를 fa라고 하는 y 좌표로 세팅을 해볼게, 얘들아. 자, 그럼 이제 이 상황 안에서 우리가 어떤 극한을 취해 볼 거냐면 a라고 하는 이 x의 값에 무한히 가까워지게 하는 거야. 근데 이 극한의 개념을 얘들아, 그 값이랑 똑같은 건 아니에요. 그러니까 무슨 말이냐면 x라고 하는 값을 a에 극한되게 보내는 건데 a에 가까워질 뿐이지 a의 값은 아닌 거야. 그러니까 무슨 말이냐면 x랑 a, 이 표시가 x랑 a야, 이거랑은 다른 거라고. 뭔 말인지 알겠어? 근데 a한테는 가까이 가는 건데 a한테 가까이 가는 건데 a의 값은 아니니까 점점 더 a한테 갈 때 어떤 함수값을 갖게 될 거니, 이 얘기인 거예요. 자, 그래서 여러분들 책에 뭐라고 나와 있냐면 극한이라고 하는 상황을 얘기를 할 건데 잘 봐, 얘들아. a라고 하는 그 기준을 잡고서 a의 왼편 있죠. a의 왼쪽에서 이 진행 방향으로 간다고 생각을 해보세요. 그러니까 예를 들어 a가 5야. a가 5인데 내가 4.8부터 4.81, 4.811, 4.812 뭐 이런 식으로 계속 점점 옆으로 가는 형태야. 그럼 얘랑 대응되는 무수히 많은 함수 그래프 위에 있는 점들이 있겠지. 그럼 그 점들이 점점점 a가 5의 값에 가까워질 때 이 점들은 계속 p라는 점을 향해 갈 거 아니야. 뭔 말인지 이해됐어? 근데 p에 도착은 해, 안 해? 도착은 안 해. P에 가까이에만 있는 거야. 알겠어? 자, 그럼 마찬가지로 A보다 큰 쪽에서 여기서 이렇게 오고 있어. 그럼 뭐 여기가 뭐 5.01, 5.011, 5.012 여기서 얘를 향해 계속 오고 있다고 생각을 해봐. 그러면 여기에 대응되는 무수히 많은 함수값들도 너한테 계속 가는 거 아니야? 이해돼? 근데 P한테는 가까워지는데 P의 값은 맞아, 아니야? 아니야. 근데 상황을 따져보니까 A보다 조금 작은 곳에서 A보다 조금 작은 곳에서 A보다 조금 큰 곳에서 A를 향해 갈 때 함수값이 P라고 하는 함수값의 위치에 있을 수밖에 없다. 이 그래프 상에서는 해석을 할 때. 그래서 A보다 작은 쪽에서 갈 때도 A보다 큰 쪽에서 올 때도 다 FA를 향해 가고 있다, 이 말인 거야. A를 향해 보낼 때. 이해돼? 그래서 이 상황을 우리는 뭐라고 얘기하냐면 수렴이라고 얘기를 해요. 그러니까 다 똑같은 값을 향해 가고 있는 거야. 알겠어? 그리고 그 값이 FA예요 라고 얘기할 수 있다라는 거예요. 그 상황을 우리는 수학에서 수렴한다 라고 얘기를 하고, 여러분들 책에는 이렇게 나와 있습니다. 함수 fx에서 x의 값이 a가 아니면서의 밑줄쳐. a는 아니야. 그러니까 나는 a를 넣었을 때 함수값을 얘기하는 건 아니라고. 알겠어? 근데 a에 한없이 가까워지는데 얘가 점점 a 옆에 얘 5를 기준으로 봤을 때 4.99999 이런 거, 5.011111 이런 거, 그 값으로 갈 때 점점 얘 진행되는 방향이 FA라고 하는 함수값을 향해 갑니다 라는 거예요. 근데 FA예요, 아니에요? FA는 아니에요.
뭔 말인지 이해됐어? 얘들아? 그래서 그것을 수렴하는 상황입니다 라고 얘기를 하고, 그럼 이 수렴하는 상황에서 우리는 뭐라고 얘기를 하느냐? 결국 x가 a일 때 극한값 fa를 갖는다 이렇게 얘기한다. 알겠어? 그럼 A보다 작은 쪽에서 올 때랑 A보다 큰 쪽에서 올 때가 다 같은 값을 향해 가고 있다라고 했을 때 다 같은 값으로 수렴하고 있을 때의 극한값 FA를 갖는다라고 얘기하는 거야. 다른 값이면 돼, 안 돼? 다른 값이면 안 돼. 같은 값으로 갔을 때. 그래서 이걸 기호로 어떻게 나타내냐면 리미트 x를 a, 이 리미트 표시가 뭐야? 점점점 쪼개서 점점점 가까이 보낸다 이 말인 거야. 그 값을 향해 가고 있습니다. 극단적으로 계속 쪼개나갈 거야 라고 해석을 해주시면 돼요. 그래서 그것이 fx라고 하는 함수였어요. 그러니까 뭐예요? fx에서 a를 향해 갈 때, fx에서 a를 향해 갈 때 이 말이야. 뭔 말인지 이해돼? 근데 a는 아닌 거예요. a는 아닌 건데 그게 바로 fa야. 됐어 안 됐어? 그래서 우리 이렇게 표현을 할 거다. 그럼 이 FA를 편의상 지금 여러분 책에 나와 있는 것처럼 L이라고 둬볼게. 그럼 얘가 L인 거야. 그래서 다시 쓰면 리미트 x를 a로 x를 a에 한없이 가까운 값으로 보낼 때 함수 fx는 L이라고 하는 값을 향해 갈 수밖에 없습니다. 그죠? 그래서 이거랑 같은 뜻을 뭐라고 쓰냐면 x가 a로 향해 갈때 x가 a는 아니에요. a를 향해 갈 때 fx라고 하는 함수값은 l을 향해 갑니다. 그게 fa였다 이 말인 거야. 그지? 무슨 말인지 이해되지? 그래서 이렇게 정리를 할 수가 있게 되면서 상수함수로 얘를 또 한번 들어보자면 y는 3이라는 상수함수가 있어요. 여기가 4였어요. 그럼 얘들아 x를 4에 가까이 갈 거야. 그러니까 4보다 작은 쪽에서도 오는 거고 4보다 큰 쪽에서도 오는 건데 결국 얘는 어딜 향해 가고 있어? 3을 향해 가고 있는 거지. 3이라는 함수값을 향해 가고 있는 거야. 그래서 x를 4로 보낼 때 fx라고 하는 값은 4에 수렴합니다. 이게 수렴이라고. 4를 기점으로 4보다 작은 쪽에서 올 때와 4보다 큰 쪽에서 보낼 때, 극한을 보낼 때에 같은 값으로 갖고 있는 상황을 뭐라고 얘기한다? 극한값이라고 얘기를 한다. 이해돼? 그래서 내가 어떤 값을 향해 가고 있어. 그 값이 함수값과 똑같아. 그래서 우리가 이것을 극한 혹은 극한값이라고 얘기를 한다고. 그럼 극한값도 결국엔 뭘 의미하는 거랑 똑같은 거야? 함수값이랑 비슷한 거야. 근데 그때의 함수값은 아닌 거라고. 그죠? 그러니까 똑같지 않다라는 그 개념만 알고 있으면 돼. 내가 이게 만약 여기 좌표가 뭐 3,6이야. 3,6이면 선생님 그냥 3만 대입하면 되잖아요. 여기 3이니까. 그렇게만 해석 안 하면 된다고. 그냥 3에 계속 가까운 값들만 대응시켜서 문제를 풀겠다. 이렇게만 해석하면 된다고. 무슨 말인지 이해됐습니까? 그 얘기가 문제 지금 여러분들 처음 도입을 했을 때 받아들이게 되는 그런 형태가 되겠다라는 거죠. 그래서 이거를 예시를 한번 또 들어볼게. 어떤 함수가 있어. y는 fx라고 하는 어떤 함수가 있는데 그 y는 fx라고 하는 어떤 함수가 1을 기준일 때 빵 뚫려 있어. 그러니까 x는 1일 때 언급을 할 수 없는 거야. 뭐 예를 들면 분모에 x-1이 있는 것처럼. 오케이? 자 그럼 나는 여기 값이 2예요. 이게 y는 fx예요. 그럼 이런 상황에서 나는 x가 1로 갈 때에 fx의 극한값을 구하고 싶은 거야. 그러면 x가 1로 갈 때니까 1은 아니에요. 왜냐면 1이라고 하는 건 값이 없다고 얘기하잖아. 그러니까 f1은 없다라고 얘기하는 게 맞는 거야. 근데 극한값은 언급할 수 있어. 왜? 1은 아니니까. 1은 아니고 1에는 가까이만 가는 거야 라는 거야. 뭔 말인지 알겠어? 1에 가까이만 가는 거다 이 말이에요. 그럼 내가 x가 점점 1에 가까워질 때 함수값은 누구를 향해 가고 있어? 2를 향해 가고 있는 거지. 고로 fx는 2라고 얘기할 수 있다 이 말인 거예요. 그럼 얘를 기호로 어떻게 나타내? 리미트 극한을 보낼 거예요. x라고 하는 값을 1에 가까이 보낼 거예요.
x라고 하는 값을. 그랬을 때 함수 fx라고 하는 너는 어디를 향해 가냐면, 어디를 수렴해 가냐면 2라는 값에 수렴해 갑니다. 이 말인 거야. 이해돼? 원래 함수라고 두면 f1은 없음. f1은 원래 없는 거야. 근데 극한이니까 f1에 가까이 가는 값이 2였어요 라고 말할 수 있는 거라고. 그러니까 함수값은 아닌 거예요. 극한값이. 이해돼? 얘가 의미하는 게 바로 극한값이야. x가 1일 때의 극한값. 됐습니까? 이렇게 정의할 수 있더라. 그런 얘기죠. 그럼 이번엔 이거 해볼게요. 우리가 분수함수 가보자. y는 x분의 1이라고 하는 분수함수를 하나 그려볼게요. 자, 분수함수 어떻게 그리냐면 얘 반비례 그래프니까 좌표평면에 너와 너로 대응되게 그리는 거지? 그지? 그럼 내가 이렇게 갔을 때 이번엔 극한값을 또 다시 구해볼 건데 이번에 어떻게 구할 거냐면 x를 계속 쭉 끝까지 커지게 보낼 거야. 우리 그거를 양의 무한대라고 얘기해. 양의 무한대. 그러니까 플러스 방향으로 가는 거니까 양의 무한대라고 얘기하는 거야. 칠판 보세요. 책 보지 마세요. 자, 그럼 이 x를 양의 무한대로 보낼 때 이 그래프에서 집중을 해봐. x를 계속 키울 거야. 그런데 선생님이 우리가 저번에 옛날에 이걸 배웠을 때는 축에는 절대 닿지 않아요 라고 배웠잖아요. 맞아요? 축에는 죽을 때까지 안 닿아요 라고 배웠는데 극한을 보낸다는 건 그냥 가까이 가고 있는 값을 물어보는 거야. 가까이 향해 가고 있는 값. 그래서 너일 때 이때 함수 fx는 0으로 수렴해요 라는 말이에요. 0에 닿지는 않아요. 근데 0을 향해 가고 있는 맥락이라는 거예요. 이해돼? 그러니까 극한값을 이렇게 정의를 할 수 있다 이 말인 거예요. 그럼 얘 기호를 어떻게 나타내? x가 양의 무한으로 갈 때 fx는 0에 수렴할 수밖에 없습니다. 축에 안 닿지만 축에 계속 가까이 가려고 얘가 이 짓을 하는 거야. 이해돼? 그럼 반대 방향으로 가볼게. x가 마이너스 무한으로 갈 거야. 그럼 마이너스 무한 이쪽 아니니? 얘들아? 그럼 x를 마이너스 무한으로 계속 보내. 그럼 얘 축에 다 안 닿아? 닿지는 않지만 fx는 0을 향해 간다 이 말인 거라고. 그럼 얘 기호를 어떻게 써? 리미트 x를 마이너스 무한으로 보낼 때 fx는 0이었습니다. 이렇게 가면 되는 거야. 돼? 안 돼? 그 얘기야. 됐습니까? 그럼 이번에는 수렴하는 상황 말고 수렴이라고 하는 게 이제 무슨 말인지는 알았어. 어떤 그 함수값을 향해 가고 있으면 수렴이라고 얘기할 수 있는 건데 수렴 말고 이제 발산이라고 하는 상황을 한번 또 얘기를 해볼게요. y는 x제곱분의 1이라고 하는 분수함수가 있습니다. 물론 분모가 제곱이었을 때는 배우진 않았지만 예상을 해봐. y는 x분의 1 그래프의 일부가 이거잖아. 그리고 y는 x분의 1 그래프가 이건데 어차피 얘는 x 대신 마이너스 x를 집어넣어도 똑같은 값을 갖는 거 아니야? 그러니까 이쪽에 그래프가 1로 올라가는 거예요. 그러니까 이렇게 생긴 그래프인 거예요. y는 x제곱분의 1이라는 그래프는. 이해됐어? 자, 그럼 이 상황 안에서 나는 x라고 하는 너를 0으로 보내버릴 거야. 0은 아니지만 0에 계속 보낼 거야. 그러니까 무슨 말이냐면 x를 계속 이쪽으로 보내겠다 이 말이야. 0에 가까이. 그럼 0에 가까이 가면 함수값이 어떻게 계속 이렇게 올라가겠지. y축에 다 안다? 닿지는 않아. 근데 계속 커지는 거 아니야? 그럼 얘가 뭐야? 양의 무한대라는 거예요. 그래서 너일 때는 함수 fx는 양의 무한대로 가는 거예요. 그럼 양의 무한대는 값을 얘기할 수 있어? 없어? 값을 언급할 수 없어. 지금 우리가 극한값을 언급할 수 있었는데 얘는 무한대로 가는데 무한대의 끝이 어딘지 어떻게 알아? 1000이야? 1억이야? 10조야? 모르잖아. 그렇기 때문에 이때에는 값을 얘기할 수 없어요. 그래서 발산이라고 얘기하는 거야. 발산. 알겠어? 그럼 반대쪽에서도 마찬가지로 x가 또 0으로 가요. 그럼 너도 x가 0으로 갈 때 이렇게 오는 거 아니야? 그럼 이렇게 올 때 그래프도 마찬가지로 y축에 닿지는 않지만 y 값이라고 하는 함수값이 계속 무한히 커진다는 걸 알 수가 있어. 맞지? 그럼 얘도 뭐라고 얘기해? 그때 fx는 양의 무한대로 발산합니다. 얘는 극한이 존재해, 안 존재해? 극한 값을 얘기할 수 있어, 없어? 없다라는 얘기지. 그냥 무한대로 발산합니다. 그래서 극한값이 존재하지 않는다라고 얘기하는 거예요. 그러니까 얘들아 보세요. 극한값이라고 하는 것은 결국엔 함수값의 성질을 갖고 있는 거야.
그래프 위에 있는 어떤 특정한 점에 대한 함수값은 아니지만 그걸 향해 가고 있는 값을 언급할 수밖에 없다고. 그러니까 상수값이 나올 수밖에 없다고. 극한값은. 그런데 발산일 때는 값을 얘기할 수 있어? 없어? 없어. 발산일 때는 극한값이 존재하지 않습니다라고 얘기를 하는 것이라고요. 그러니까 결국 극한값을 구하세요라고 얘기하는 건 어떤 특정한 함수값을 의미한다. 이렇게 보시면 되겠습니다. 다시 한번 함수값 가지고 얘기를 해볼게요. 14페이지에 필수 예제 1번을 한번 봐볼게요. 자, 필수 예제 1번에 1번. 리미트 x 2로 갈 때 이거야? 아? 그럼 얘들아, 얘는 이렇게 보면 돼. fx가 x분의 2 빼기 3이었던 거야. 그럼 얘 분수함수지. 규태야, 칠판 볼래? 그럼 얘 분수함수면 점근선의 방정식부터 말해봐. y축이랑 y는 마이너스 3이 점근선의 방정식이야. 맞지? 그리고 얘는 양의 값을 갖고 있기 때문에 이렇게 그래프가 그려지는 애예요. 맞아요. 그럼 이 분수함수를 놓고 x라고 하는 것을 극한을 취할 건데 그게 2로 진행을 하고 싶다 이 말인 거야. 그럼 2의 기준이 어디야? 얘 2였을 때 마이너스 2니까 2가 여기 어딘가네. 알겠어? 2가 여기 어딘가야 선생님 그래프에서는. 그러면 2를 기점으로 요 점을 기준을 잡아. 2를 기준으로 잡아. 그럼 2를 향해 가고 있는 형태가 2보다 작은 쪽에서도 올 수가 있고, 그죠? 2보다 큰 쪽에서도 올 수가 있어요, x가. 그럼 얘는 지금 왼쪽에서 올 때나 오른쪽에서 올 때나 죄다 이 점을 향해 가고 있는 거 아니야? 그럼 이 점의 값이 누구였어? 마이너스 2였어. 맞아요? 그럼 이것에 대해서 극한 값은 누가 되는 거냐고? 마이너스 2가 되는 거라고. 함수 값은 아니지만 마이너스 2를 향해 가고 있는 것이기 때문에 가고 있는 양상이잖아. 그 양상이기 때문에 너 마이너스 2라고 얘기할 수 있다. 이 말인 거예요. 무슨 말인지 이해됐어요? 자, 이번엔 두 번째 가볼게요. 두 번째. 두 번째는 어떤 극한값을 물어보냐면 리미트 x가 마이너스 3으로 갈 때에 x 플러스 3분의 x제곱 플러스 x 마이너스 6이잖아. 그럼 얘들아 잘 봐. 얘 또한 마찬가지로 이렇게 두는 거야. 근데 얘가 정의가 되려면 x는 당연히 뭐가 아니야? 마이너스 3이 아니라니까? 그럼 원래 우리가 x는 무조건 마이너스 3이 아니기 때문에 마이너스 3이라는 말을 얘기할 수 있어 없어? 원래는 얘기할 수 없어. 근데 극한이기 때문에 마이너스 3을 향해 가면 어떤 값에 유추하겠니? 라는 걸 물어보는 거야. 그래서 이걸 정의할 수 있는 거라고. 이 느낌을 기억을 못하면, 이 느낌을 인지를 못하면 얘들아 x는 마이너스 3이 될 수 없는데 마이너스 3의 극한값이 어디 있어? 이렇게 말한다니까? 그럼 수투는 아예 못해. 마이너스 3이 아닌데 함수값을 어떻게 얘기합니까? 함수값이 아니니까 얘기할 수 있는 거야. 극한값이니까. 뭔 말인지 알겠어? 그럼 얘는 다시 정리를 해보면 알았어. x가 마이너스 3이 아닌 거 알겠어? 그래서 난 너를 마이너스 3이 아니었기 때문에 인수분해를 할 거야. 어떻게? 이렇게. 그럼 fx라고 하는 그래프를 그려보면 y는 x-2라고 하는 1차 함수식인 것처럼 보여요. 근데 이때 안 되는 정의역 하나가 있다고. 누구? 마이너스 3. 그럼 마이너스 3이 여기 아니야? 그럼 마이너스 3이었을 때 얘가 연결되지 않고 이렇게 빵 뚫려 있는 그래프였다. 이렇게 가는 거야. 여기는 값을 매길 수가 없어. 함수값 자체가 존재하지 않는 거야. 뭔 말인지 알겠지? 그런데 나는 마이너스 3으로 향해 가는 극한값이 궁금해. 마이너스 3으로 향해 가는 극한값이 궁금해. 이게 수렴이잖아. 왼쪽에서도 마이너스 3을 향해 가고 있고 오른쪽에서도 마이너스 3을 향해 가고 있는데 같은 곳을 향해 가고 있는 거 수렴이라고 얘기한다고.
뭔 말인지 이해됐어? 자, 고로 마이너스 3을 여기다 집어넣어. 여기. 얘 왜? 얘가 y는 x 마이너스 2라고 하는 함수였기 때문에. 그럼 마이너스 3 집어넣으면 값이 얼마야? 마이너스 5지. 마이너스 5지. 근데 마이너스 5라는 함수 값은 아니야. 하지만 마이너스 5를 향해 가고 있다 이 말인 거라고. 이게 극한의 핵심이야. 얘들아. 그 값이 아닌데 마이너스 3이 존재하지 않는다고 했는데 선생님 왜 마이너스 5예요? 그래프 위에 마이너스 5가 없잖아요. 근데 그걸 향해 가고 있으니까 마이너스 5라고 말할 수 있는 거라고. 무슨 말인지 알겠어? 그래서 너의 극한값은 마이너스 5입니다. 그러니까 극한값이랑 함수값이랑 똑같은 거야? 똑같은 거 아니야. 알겠지? 그 느낌을 오늘 기억하면 된다. 자, 이번에 3번 가볼게요. 무리함수 나오죠? 그러니까 얘는 유리무리 함수가 안 나올 수가 없죠. 왜? 그래프를 놓고 해석을 해야 되니까. 자, 리미트 x를 어디로 보낼 때? 1로 보낼 때 루트 2x-1이라고 하는 무리함수 그래프 한번 그려보도록 하겠습니다. 자, 일단 fx를 루트 2x-1이라고 두고 너를 표준형으로 세팅을 합시다. 이렇게. 그럼 얘 시작점이 뭡니까? 2분의 1,0이죠. 얘 0으로 되게 하는 x값 찾는 거예요. 2분의 1,0이고 얘는 이런 식으로 그래프가 그려지는 i입니다. 근데 x를 어디로 보내요? x를 1로 보내요. 그래서 x를 1로 보내기 때문에 1에 위치는 여기 어딘가야? 그럼 내가 지금 여기에 있는 값인데 x가 1보다 작은 쪽에서 올 때랑 x가 1보다 큰 쪽에서 올 때 모두 이 점을 향해 가고 있다 이 말인 거야. 맞아? 이 점을 향해 가고 있으니까 얘는 1을 집어넣었을 때 1의 값이 나올 거 아니야. 그래서 너 극한값 1이라고 수렴하고 있기 때문에. 그래서 안 됐어. 그게 극한값을 얘기하는 것이다. 그 말이 되겠습니다. 자, 이번에 필수예제 2번으로 가볼게요. (2번) 그래프를 이용해서 조사하세요 라고 얘기하니까 사실은 얘들아 식으로도 우리가 언급을 할 수 있는데 아직 극한값을 가지고서 판단하는 식을 배우진 않았으니까 그래프를 그려서 당연히 언급을 해볼 수밖에 없어. 그리고 학교 시험에서도 아까 했던 것처럼 뭐 그래프 이런 식으로 그려놓고 여기 뚫어놓은 다음에 극한값 2, x가 2로 갈 때 극한값 말해봐 이렇게 물어본다니까. 여기 2일 때 얘가 3이래. 그러면 x가 2로 갔을 때 극한값 얼마야? 라고 학교 시험에 물어본다고. 식 아무것도 안 주고. 그럼 얘는 극한값 2로 갔을 때 극한값은 얼마야? 3이라고 얘기하는 거야. 함수값은 아니지만 극한값은 3이었다. 무슨 말인지 알겠죠? 그죠? 학교 시험에 이렇게 나와요. 이거 제 6월 모의고사 때 2번인가 3번에 나왔던 거야. 알겠어? 틀렸지. 자, 그래서 그 다음 보실게요. 자, 얘는 똑같아요. 우리가 아직 분모가 제곱이 되어 있는 함수를 배우진 않았지만 아까 선생님이 언급해줬잖아. 그지? 근데 얘는 음수예요. 음수니까 뭐 이런 식으로 그려질 건데 어쨌든 계속 음수의 함수값을 갖고 가야 돼서 이렇게 하나 그릴 거고 x가 양수든 음수든 계속 제곱되는 형태 똑같으니까 요것이 이렇게 오는 거랑 똑같은 거예요. 그러니까 무슨 말이냐면 얘가 얘로 가는 거지. 그래서 이렇게 그래프가 그려집니다. 여기 마이너스 1이라는 정근선 계속 있을 거고. 이해됐어요? 자, 근데 그 상황에서 x를 마이너스 1로 보낼 거야. 얘들아. x를 마이너스 1로. 그럼 마이너스 1보다 작은 쪽, 이쪽에서도 오고, 마이너스 1보다 큰 쪽, 이쪽에서도 오는 거야. 그럼 그때 그래프의 개형이 계속 작아지는 거야. 맞아? 그럼 얘는 발산이야, 수렴이야? 발산이지 어떤 값에 향해 가고 있다고 말할 수가 없어. 그럼 얘는 발산인 거야. 근데 발산이긴 발산인데 내가 지금 이게 y축 아니야? y축이 계속 밑으로 떨어져. 그럼 양수야 음수야? 음수라고. 그럼 얘는 뭐라고 얘기해? 마이너스 무한으로 발산합니다. 이렇게 쓰는 거야. 이해됐어요? 그럼 답을 선생님 는 마이너스 무한으로 쓰면 되나요? 맞아요. 는 마이너스 무한으로 쓰면 되는 거예요. 돼, 안 돼? 돼. 2번 문항 아까 선생님 설명한 거랑 똑같아서 이거는 여러분들이 알아서 하시고. 자, 3번 가보겠습니다. 필수 문제 3번. 자, 리미트 x가 마이너스 무한으로 갈 때 x제곱 플러스 2. 야, 그럼 3번에 1번 봐봐. 얘는 y는 x제곱 플러스 2라고 하는 2차 함수 아니야?
그럼 얘 2차 함수 그래프 그릴 수 있잖아. 그럼 얘 꼭지점의 좌표가 몇 콤마 몇이야? 0,2야. 그럼 0,2라고 꼭지점 좌표 두고 아래로 볼록입니다. 이렇게 가는 거야. 맞습니까? 그럼 아래로 볼록입니다. 라고 갈 거고 이제 잘 봐요. x를 어떻게 한대요? 마이너스 무한대로 극한한대요. 마이너스 무한대로 보낸다 이 말이야. 그럼 마이너스 무한대는 마이너스 무한대 여기야. 마이너스 무한대. 뭔 말인지 알겠어? 그럼 마이너스 무한대로 보낼 때 얘 함수값은 마이너스 무한대니까 계속 죽을 때까지 커질 거 아니야. 값을 매길 수 있어 없어? 매길 수 없다니까? 그럼 얘는 발산이야 수렴이야? 발산이지. 그럼 얘 뭐가 돼? 무한대예요. 양의 무한대예요. 됐어 안 됐어? 됐어 안 됐어? 그렇게 가시면 되겠습니다. 자 3번에 2번 똑같아요. 리미트 x를 무한으로 보낼 때 마이너스 루트 5 플러스 x 궁금합니다. 자 그래프 개형부터 판단합시다. 마이너스 5,0이 시작점이야. 그지? 그럼 얘는 y 대신 마이너스 y가 들어간 것이기 때문에 이렇게 그래프 그려줘야 돼요. y 대신 마이너스 y. 어떻게 알아요? 여기에 붙어있어요. 바깥에 붙어있어요. 자 그럼 이렇게 그려놓고 x를 무한대, 양의 무한대로 보냅니다. 야 얘들아 x 양의 무한대 여기 아니야 여기? 그럼 양의 무한대로 가면 함수값 계속 이렇게 가지. 미세하게 움직이지만 죽을 때까지 내려갈 거야. 계속 내려갈 거라고. 얘랑은 다르겠지만 얘랑 내려가는 거나 올라가는 속도가 다르겠지만 얘도 죽을 때까지 내려갈 거라고. 그럼 얘 뭐야? 그렇지. 마이너스 무한대. 이해됐어? 그럼 그래프 안 그리면 돼, 안 돼? 그래프 안 그리면 안 돼. 식으로 판단할 수 있는 건 식으로 판단하면 되지만 이런 일반적으로 극한을 물어보는 것들에 대해서는 그래프를 안 그릴 수가 없어요. 무슨 말인지 이해됐습니까? 여러분? 넘어갑니다. 그럼 필수예제 4번 있죠? 필수예제 4번 지금 풀어보세요. 우극한과 좌극한. 을 가보도록 하겠습니다. 자, 어떤 함수를 그려볼 거냐면 이렇게 생긴 함수를 하나 그려볼게요. 그러니까 y는 fx였어요. 그리고 이 점을 a라고 할게. x의 값을 a라고 하고 이 점을 l이라고 해볼게. 얘들아. 근데 얘는 a에서는 정의가 되지 않는 함수. 알겠어? 그럼 이제 이렇게 두고 그럼 얘는 극한값이 무엇인가? x를 a로 보낼 때 fx는 어딜 향해 가나요? 네? 응. 대답 안 해? L로 향해 갑니다. 그래서 우리가 얘를 기호로 어떻게 표현하냐면 이라고 표현을 한다고. 그럼 L이 의미하는 게 세 글자로 뭐야? 에? 아니 L. 아니 그냥 아저씨 극한값이라고 얘기한다고. 이 L이 극한값이라고 얘기한다고. 자 그럼 이제 이런 상황에서 잘 봐. 그러니까 이 극한값을 언급할 수 있었던 이유가 뭐였어? 내가 뭐라고 했지 그때? 그때래. 아까 A가 A보다 작은 쪽에서 A를 향해 가. 맞지? A를 향해 이렇게 가. 그리고 A를 향해 이렇게 와. 그러니까 A보다 작은 쪽에서 오고 A보다 큰 쪽에서 왔을 때 결국 향해 가는 값이 요 점이잖아. 그 점에 해당되는 함수값이 L이었어서 우리가 이걸 극한값이라고 읽었던 거 아니야. 맞아? 그래서 우리가 A를 기점으로 A보다 작은 쪽에서 오는 걸 A의 왼쪽에서 오고 있는 거잖아? 좌극한이라고 얘기해. 그러니까 이쪽에서 진행하고 있는 건 좌극한이라고 얘기하는 거야. 좌극한. 그럼 X가 A보다 작은 쪽에서 오는 겁니다. 라고 얘기해서
x가 a보다 작은 쪽에서 오는 겁니다. 이렇게 표현해. a보다 작은 쪽에서 오니까. 뭔 말인지 알겠어? 그럼 이번엔 x가 a보다 큰 쪽에서 오고 있잖아. 그러면 x가 a보다 큰 쪽에서 오는 거는 a를 기준으로 오른쪽에서 오는 거 아니야? 그럼 무슨 극한? 우극한. 그럼 우극한이라고 하고 얘는 기호를 어떻게 표현하냐면 x는 a보다 큰 쪽에서 오고 있어요. 됐어? 그래서 얘는 좌극한의 값과 우극한의 값이 같아서 극한값이 존재한 거다 이 말인 거예요. 돼요 안 돼요? 돼요. 그래서 이제 정리합시다. 극한값이라고 하면 기호로 x를 a로 향해 보낼 때 x가 a에 점점 가까워지게 하는 함수값을 얘기하는데 그게 l이라고 하는 값에 수렴합니다. 그 말은 뭐냐면 그 말 뜻은 따지고 보면 a보다 작은 쪽에서 오는 좌극한과 a보다 큰 쪽에서 오는 우극한의 값이 L로 똑같았기 때문에 극한값이라고 얘기할 수 있었던 거라고. 그럼 그래프를 안 그려도 이렇게 같다는 걸 식으로 증명할 수 있으면 극한값을 읽을 수 있다 이 말인 거야. 이해됐어? 고로 좌극한 우극한만 안 헷갈리면 됩니다. 됐습니까? 그럼 여러분들 책에 이렇게 나와 있어요. 뭐라고 나와 있냐면 함수 fx에 대해서 x는 a에서 함수 fx의 우극한과 좌극한이 존재하고 극한값이 있어야 될 거 아니야. 그치? 그 값이 어떤 상수나 어떤 값으로 똑같다면 극한값이 존재합니다. 그 역도성립합니다. 뭐 당연한 얘기겠죠. 좌극한 우극한이 같으면 극한값은 이거고 극한값이 있다는 얘기는 좌극한 우극한이 존재한다. 똑같은 값으로 존재한다. 라는 말과 똑같다. 이 말인 거예요. 이해됐습니까? 자, 그럼 극한값이 존재하지 않는 이유도 있나요, 선생님? 이거예요. 이런 상황이에요. 어떤 상황이냐면 어떤 그래프는 이렇게 그리고 어떤 그래프는 이렇게 돼 있어. 얘들아. 그럼 나는 리미트 x가 3에 점점 가까워졌을 때 함수 극한값이 궁금해. 그러면 극한값의 유무를 판단하기 위해서는 좌극한과 우극한을 따져야 된다고 얘기했잖아. 그럼 x가 3일 때의 극한값이기 때문에 x가 3보다 작은 쪽에서 오는 극한값을 먼저 찾는 것이야. 그럼 x가 3보다 작은 쪽에서 오는 것은 3보다 작은 쪽에서 오는 거니까 요렇게 향해 가는 거 아니에요? 그럼 어딜 향해 가요? 함수값을? 0을 향해 가요. 점점 내려가고 있잖아. 여기에 도착할 거 아니야? 여기에 y가 0이잖아. 그럼 얘는 0이야. 자, 그럼 우극한 따져볼 거예요. 우극한. 리미트 x가 3보다 큰 쪽에서 올 때 fx는요. 3보다 큰 쪽에서 오면 여기에서는 올 수 있는 게 없어. 이 그래프에서는. 끊어져 있잖아. 그럼 나는 여기에서 오는 그래프를 찾는 거야. 3보다 조금이라도 큰 쪽에서 오고 있는 애. 3보다 조금이라도 큰 쪽에서 오고 있는 애. 그럼 얘는 어딜 향해 가고 있어? 5를 향해 가고 있지. 얘는 5를 향해 가고 있어. 그럼 얘들아 좌극한 값과 우극한 값이 같아? 안 같아? 안 같아. 그럼 얘는 극한값이 있는 거야? 없는 거야? 없는 거야. 그럼 얘 구해라 라고 해. 얘 구해라 라고 해. 그럼 답을 뭐라고 해? 없다. 존재하지 않는다. 이렇게 얘기한다. 뭔 말인지 알겠어? 요게 바로 극한값을 따지는 경우입니다. 그럼 여러분들 책 하단에 우극한과 좌극한을 따로 계산해야 되는 경우라고 말하는데 이거 경우 케이스 분류하지 마시고 그냥 무조건 좌극한, 우극한 따지세요. 알겠어요? 물론 다항함수는 뭐 1차 함수나 2차 함수나 3차 함수나 뭐 이런 것들은 다 연속이기 때문에 한쪽의 방향만 오는 극한을 따져도 돼. 근데 그러지 말고 케이스 나누지 마시고 어쨌든 극한값을 물어본다 하면 좌극한, 우극한을 다 따져야 된다. 이렇게 집중해 주시면 되겠습니다. 됐습니까? 필수예제 5번. 그러니까 필수예제 5번이 모의고사에 나와. 수능에도 나오겠다 이 말인 거겠지.
지금 내가 컴퓨터 실무를 이 문제 맞았는지 안 맞았는지 내가 아직 확인을 못했는데 얘 6모에서 이거 틀렸단 말이야. 3모에서도 이거 틀렸어. 그리고 그 사관학교 기출에서도 이거 틀렸단 말이야 얘. 맞아 안 맞아 컴퓨터? 어? 네? 7모에서 틀렸어? 틀렸다네요. 이따 시험지 보여줘. 아니 근데 쟤 성적이 올랐대. 다 1등급씩 올랐. 다 1등급씩 올랐대. 40점. 3등급 40점이면 몇 등급이에요? 뭘 몇 등급이야? 5등급이지. 맞아? 아니 근데 3합이 220만 나오면 된대. 200? 그 지금 얼마 안 남았어. 수학에서 이제 2, 3점짜리 이런 걸로 다 맞추면 되잖아. 보실게요, 여러분. 자, 이제 얘 봐봐. 얘들아, 이제 따지는 걸 보여주는 거야. 이제 규태야, 너 이제 잘 들어. 처음이자 이제 마지막으로 설명해 주는 거야. 더 이상 설명 안 해줄 거야. 자, 봐봐, 얘들아. 1번 문항 보세요. 리미트. 이게 좌극한이야, 우극한이야? 우극한이야. 2를 기준으로 2보다 큰 쪽에서 보낼 거다, 이 말인 거야. 2보다 큰 쪽에서 2를 향해 보낼 거야, 이 말이야. 그럼 2보다 큰 쪽에서. 얘들아, 2보다 큰 쪽은 여기 아니야? 그럼 2보다 큰 쪽에서 2를 향해 보낼 거야. 2의 우극한이다 이 말이에요. 그럼 2의 우극한은 누굴 향해 가고 있어요? 그렇죠. 3이라고 얘기하는 거예요. 이해됐어요? 그냥 떠먹여주는 문제야. 떠먹여주는 문제. 알겠어? 자, 그럼 그 다음 리미트 x가 2보다 작은 쪽에서 마이너스 2보다 작은 쪽에서 2를 향해 갑니다. 2보다 작은 쪽에서 2를 향해 갑니다. 2보다 작은 쪽에서 2를 향해 갑니다. 어딜 향해 가? 0을 향해 가지. 0을 향해 가. 이제 너 대답하지 마봐. 대답해. 자, 리미트 x가 2로 갈 때만 있어. 얘들아, 이 옆에 플러스 마이너스 있어 없어? 이 옆에 플러스 마이너스 없어. 그럼 얘는 무슨 말이냐면 x가 2로 갈 때 극한값이 궁금해 라고 얘기했어. 얘들아, 극한값은 뭐뭐 따져야 돼? 좌극한, 우극한 따져야 돼. 좌극한, 우극한 따져야 돼. 그럼 x가 2로 갈 때 좌극한이 0이었고 x가 2로 갈 때 우극한이 3이었어. 같아 안 같아? 없어. 그럼 얘는 극한값 없다고 얘기해. 어떻게 3이라고 얘기해? 극한값 없어요 라고 말하는 거예요. 이해됐습니까? 자, 그럼 4번 가볼게요. 4번은 x가 0으로 갈 때 네, 아니요. 네. 자, x가 0으로 갈 때 극한값 구하세요 라는 문제 아니에요? 그럼 x가 0으로 갈 때니까 0으로 갈 때면 0보다 좌극한, 우극한을 따지는 거야. 좌극한, 우극한. 이해됐어? 좌극한, 우극한 따지는데 그럼 얘는 다 어딜 향해 가? 3을 향해 가는 거야. 0을 왜 안 읽어? 0은 안 가. 0은 그냥 점띡 하나야. 얘는 3을 향해 가는 거지 3은 아니잖아. 그러니까 극한값을 3이라고 언급할 수 있다고. 뭔 말인지 이해됐어요? 이게 극한값을 얘기하는 부분이다. 그 말입니다. 자, 6번에 우극한, 좌극한 선생님 그래프 그려서 얘기하는 거 할 건데 얘들아 확인 체크 8번 해봐. 확인 체크 8번.